Hi guys, welcome to my channel Shree World and I am Namrata. So, ivala video lo vachesak nenni to oka different type of saree styling ela cheyali annadi share chestunnam anukuntunna. So, deen kosam athe malli meeku nachina saree edaina teeskondi and ivala saree vachesaki nenu ee t-shirt meda style cheddam anukuntunna. It's of black, almost 3/4 hands or chin matter thingy. So, mali or specific any blouse lani alai use cheyali. But kinda ne normal palazzo pants use chesanu and paina vachesaki normal black t-shirt use chestunnanu. Endukante na saree vachesaki white and black combination anamata. So, naaku ee black t-shirt anadi set ayipoyindi anipinchindi. Oka saree ni asalu manam normal gaane enduku kattadam. मन मम्मी वाले कड़ता प्रति फंक्शन की अला रेडी अवता बोर पटेस्टू उ कट मनम डिफरेंट डिफरेंट स्टाइल्स कटोवच्छ कदाटे स्टाइल कटोनी कटोनी बोर पटेस्टू उ अंड डिफरेंट कनपड़ सो असल ओल सारी दाने मन डिफरेंट स्टाइल एंत बहुत आुक् सो ई वीडियो ने एंड वरकू चूँ स्टाइल चाल बचिंद लाइक यूनीक मन डैली कटोनी एपड़ू रेडी अे विधा का चला डिफरेंट अच्छी अंड न्यू स्टाइल मोर ओवर विंटर्स की अच्छे चाल बहुत लाइक इट्स ऑफ सम दानी लुक इट्स ऑफ वार्म स्टाइलिश लुक एट द सेम टाइम वार्म्थ एंड चपना इध मोर ओवर असल कंफर्टबल मन इट साइड जारी इट साइड जारी मन इट सैड मोतम पेंस पेटे सेक्योर सो अटू जारद इटू जारद सो इदे लाइक लेजी गर्ल्स उंटार कदा मेन लेजी गर्ल सो ना वाली की अं सारी हैंडल राेम सारी कौन उठर ना फ्रेंड्स चाल मंदर अब सारी हैंडल ना वाल का सो अला वाली चाल ईजी उ अं चाल बहुत सो दी खचिता एंड वर को चूँगी अंड लुक् चाल बचिंद कटे चाल ईजी अंडी जस्ट टू थ्री ट्रिक्स उन्मा बै विच अभी पर्फेक्ट वस्तु दाने लुक् मन की अंड मरी को आर्डर कौड़ उठा सो आ ट्रिक्स एना शेयर सो लेटक वीडियो लेट्स गो इकड़े समी सिल्क और जॉर्जेट क्लॉथ इट्स ऑफ ब्लैक एंड व्हाइट कलर अंत व्हाइट सो नैन ब्लैक कॉन्ट्रास्ट ए टी शर्ट उंटे आ टी शर्ट मे वेसको मन दर टी शर्ट्स अच्छे चाला उठू उ कदा मन की दरक ब्लाउजेस लहंगास दरकड़े कष्ट टी शर्ट्स गोल्ड दरकता सो दाखी एद कलर मैचिंग सारी इकड़े सारी तस्कना अंड मम्मी मम्मी चील फुल्ते नीन मतलब अंत इन रोज दाचको कभी सो इन यूजना सो दी फस्टे फुल ओपन लाइक सारी मैं एला कटो अला कटेकदा दी सो फुल ओपन एंड तीसको सारी देन ऐज यूजुअल नैन बेल्ट कटी चूपन इपड़े नार्मल पलाजो पैंस दाने टक्सको बट नैन क्लियर उपी पैन बेल्टी बेल्ट कटी चूपना लेकिन बेल्ट उना अंत प्रॉब्लम लाइक अदी विजिबल सो अला सर कल यूज अंड चूसरा मेसी वन पटेकना अंत सारी कटकने अड्डा उपी मेसी वन पटेकना सो इत गर्ल्स अंदर की फेवरेट ఎందుకంటే ఇంట్లో ఉన్నప్పుడు చక్కగా ఉంటది చిరాక్ లేకుండా లేదు అనుకోండి చిరాక్ చిరాక్గా ఉంటూ ఉంటారు కదా yes సో ఒక ఎండ్ ఆఫ్ ద సారీని తీసుకోండి మనం ఆ సారీ అయితే ఎలా కట్టుకుంటామో అలానే స్టార్ట్ చేసేయండి ఇన్ కేస్ మీరు సారీ ఎలా కట్టుకోవాలి తెలియదు అనుకుంటే సింపుల్ గా సారీ డ్రాపింగ్ వీడియో నేను ఆల్్రెడీ పోస్ట్ చేశాను దాని కింద డిస్క్రిప్షన్ బాక్స్ లో లింక్ ఇచ్చేస్తాను గో అండ్ చెక్ ఇట్ అవుట్ సో స్టార్టింగ్ सो नार्मल सारी की मनम एला टक चेस्तामो अलागे टक चेसी वन राउंड फ्रंट की तीसुकोच्चेसुकुन्नानु सो बैक साइड फ्रंट अंता नीट गा लोपल की टक चेसुकोंडी एंड सारी की अनदर साइड तीसुकोंडी लाइक मनम नार्मल सारी की एला पल्लू वेसुकुंटामो अलाने वेसुकोंडी सो नेनु ओक एंड तीसुकुंटुन्नानु सारी दी एंड तीसुकोनी बैक नुंची फ्रंट की तीसुकोच्चेस्तुन्नानु తీసుకొచ్చి దీనికి మనం పల్లు ఎక్కువ పెట్టుకోవాల్సిన అవసరం లేదు సో ఒక సైడ్ ని చూసుకుంటూ జస్ట్ పల్లు లెంగ్త్ కొంచెం వరకు పెట్టుకోండి చాలు ఆల్మోస్ట్
హాఫ్ జస్ట్ చూడండి నేను ఎంత చిన్నగా పెట్టుకున్నా అంత చిన్నగా సరిపోతుంది. అండ్ అది చేసిన తర్వాత ఫస్టే కుచ్చిళ్ళు పెట్టుకోవద్దు. కుచ్చిళ్ళు పెట్టుకుంటే ఏమైంది అంటే సైడ్ లూజ్ వచ్చేసింది. సో లూజ్ వచ్చాక దాన్ని మళ్ళీ కుచ్చిళ్ళలో కలపాలి అంటే అన్నీ తీయాల్సి వచ్చింది. సో ఫస్ట్ కుచ్చిళ్ళు పెట్టుకోకుండా అలా వదిలేసేయండి. అండ్ ఇప్పుడు పళ్ళు దగ్గర మనం ఇలా శారీని ఓపెన్ చేస్తే వన్ ఎండ్ ఉంది కదా, దాన్ని తీసుకోండి. నేను మీకు క్లియర్గా చూపించాను, దానిలో చూడండి. సో ఆ సైడ్ని తీసుకొని మీ నెక్ నుంచి ఫ్రంట్కి తీసుకొచ్చి మనం అక్కడ నాట్ చేస్తాం. సో నేను మీకు మళ్ళీ చూపిస్తున్నాను క్లియర్గా ఉండిద్ది అని చెప్పి చూడండి. సో వన్ సైడ్ని తీసుకొని దాన్ని బ్యాక్ నుంచి ఫ్రంట్కి తీసుకొచ్చి నాట్ అన్నది వేసుకోండి. మీకు ఎంత లూజ్ కావాలి అన్న దాన్ని బట్టి వేసుకోండి. మరీ టైట్గా వేసేసుకున్నారనుకోండి అది మరీ బిగుసుకుపోయినట్టు ఉండి చూడ్డానికి అస్సలు బాగోదు. సో కొంచెం లూజ్గానే ఉంచుకొని అండ్ మరీ లూజ్గా వేసుకున్నా కూడా మీకు లుక్ అన్నది అస్సలు తెలియదు. సో మినిమం టైట్తో ఉండేలాగా 2 knots వేసుకోండి. ఒక నాట్ వేస్తే ఏంటంటే ఊడిపోద్ది, ఊడిపోతే అస్సలు బాగోదు. సో ఖచ్చితంగా 2 knots వేసుకొని దాన్ని నీట్గా సెక్యూర్ చేసుకోండి. అండ్ సెక్యూర్ చేసుకున్న తర్వాత ఇప్పుడు మెయిన్ పార్ట్. సో వన్ సైడ్ తీసుకొని లైక్ మనం పళ్ళు వేసిన తర్వాత ఒక సైడ్ తీసుకొని వెళ్ళి ఫ్రంట్కి తెచ్చుకుంటాం కదా బ్యాక్ నుంచి, అలానే తీసుకొని వెళ్ళి ఇక్కడ ఏం చేస్తారు అంటే ఒక పిన్తో దాన్ని బ్యాక్ సైడ్ సెక్యూర్ చేసేసుకోండి. లేదు బ్యాక్ సైడ్ సెక్యూర్ చేసుకోకపోతే ఏంటి అంటే అది లూజ్ లూజ్గా ఉండి ఒక షేప్ అన్నది మనకి డిఫైన్ అవ్వట్లేదు. సో ఖచ్చితంగా అక్కడ ఒక పిన్తో సెక్యూర్ చేసుకోండి. అండ్ మోర్ ఓవర్ మనకి ఫ్రిల్స్ పెట్టుకునే దగ్గర కూడా చాలా ఈజీగా ఉండిద్ది అక్కడ పిన్స్తో సెక్యూర్ చేసుకుంటే. సో నేనైతే ఇక్కడ సెక్యూర్ చేసేసుకున్నాను. అండ్ సెక్యూర్ చేసుకున్న తర్వాత ఈ సైడ్ని ప్రస్తుతానికి ఇలా వదిలేసేయండి. ఇలా వదిలేసేసి బ్యాక్ నుంచి ఫ్రంట్కి మనం ప్లీట్స్ పెట్టేసుకుందాం ముందు. సో ప్లీట్స్ పెట్టుకుంటే ఆల్మోస్ట్ ఇప్పుడు మనకి ప్లీట్స్ పెట్టేసుకుంటే 90% ఆఫ్ ద శారీ కంప్లీట్ అయిపోయినట్టే మనం. సో ఇది ఏమైంది అంటే సిల్క్ శారీ కదా, సిల్క్ ఆర్ జార్జెట్ శారీ అయిందనమాట. సో దీనికి కుచ్చిళ్ళు పెట్టడం కొంచెం కష్టం. సో జారిపోతూ ఉన్నాయి. బట్ ఎస్ ఎట్ లాస్ట్కి అయితే పెట్టాను, కాకపోతే కొంచెం స్ట్రగుల్ అయిందనమాట. సో ఇఫ్ యు సీ అక్కడ నేను ముందు పిన్తో అయితే సెక్యూర్ చేసేసుకుంటున్నా. సో దట్ సైడ్ అంతా కూడా నీట్గా ఉండిద్ది అని చెప్పి, ఎందుకు అంటే నాకు కుచ్చిళ్ళతో కలిపి దాన్ని అట్లా పెట్టడం రాదు. అండ్ అలా పెట్టడం కూడా చాలా కష్టం బికాజ్ ఈ శారీ జారిపోతూ ఉందన్నమాట. సో ముందు ఖచ్చితంగా దాన్ని సెక్యూర్ చేసేసుకోండి. ఇలాంటి శారీస్కి మీరు కాటన్ శారీతో కట్టినా కూడా ఈ ర్యాప్ అనేది చాలా బాగుండిద్ది. సో కాటన్ శారీస్ కానీ కలంకారీ శారీస్ కూడా వస్తున్నాయి కదా ప్రెజెంట్, అలాంటి దాంతో కట్టిన కూడా చాలా బాగుంటుంది. అవి అయినా ట్రై చేయండి. అండ్ ఇలాంటి శారీస్కి అయితే కుచ్చులు పెట్టే దగ్గర కొంచెం కేర్ తీసుకోండి. మన మమ్మీ వాళ్ళు అయితే ఈజీగా పెట్టేస్తూ ఉంటారు, దట్స్ నాట్ ఎ బిగ్ డీల్. బట్ మనకి స్టార్టింగ్లో కదా మనం, సో నేనేమి ఎక్స్పర్ట్ని కాదండి శారీ కట్టడంలో, నేను కూడా నేర్చుకుంటున్నాను, డిఫరెంట్వి స్టైల్ ట్రై చేస్తున్నాను, అవి నేను మీతో షేర్ చేస్తున్నా. సో ఇఫ్ యు సీ నా స్ట్రగుల్ స్టార్ట్ అయిందనమాట కుచ్చిళ్ళు పెట్టడానికి. బట్ ఓకే ఎట్ లాస్ట్కి అయితే నేను నీట్గానే పెట్టుకున్నాను కుచ్చిళ్ళు అన్నవి. బట్ మ్యాక్సిమమ్ ఈ స్టైల్లో ఏమైంది అంటే మన ప్లీట్స్ అన్నవి మ్యాక్సిమం కవర్ అయిపోతాయి పైన ఉన్న పళ్ళు లేయర్తో. సో కొంచెం కష్టపడినా పర్లేదు, నీట్గా మినిమం వరకు పెట్టేసుకోండి. మనకి జస్ట్ లెగ్స్ దగ్గర ఆర్ టో దగ్గర మాత్రమే కనిపిస్తూ ఉంటాయి. అండ్ మీరు కనుక హీల్స్ వేసుకుంటారు అనుకుంటే హీల్స్ లెంత్ని బట్టి మీ శారీ లెంత్ని అడ్జస్ట్ చేసుకోండి. అంటే కొంచెం ఎక్కువ కావాలియా తక్కువ కావాలియా అన్నది కూడా పెట్టేసుకోండి ముందే, బికాజ్ హీల్స్ వేసాక మళ్ళీ అది షార్ట్ అయింది అనుకోండి అంత కిందకి జరపడం చాలా కష్టం. అండ్ ప్లీట్స్ పెట్టిన వెంటనే దాన్ని ఒక పిన్తో సెక్యూర్ చేయడం మర్చిపోకండి. లేదు అనుకోండి ఒక ప్లీట్ డింగ్ అని జారిపోయింది, జారిపోయాక మళ్ళీ మనం స్టార్టింగ్ నుంచి పెట్టుకోవాల్సి వచ్చింది. ఎందుకంటే నాకు అర్థమైందనమాట ఈసారి పెట్టడంలో. సో అవన్నీ మిస్టేక్స్ చేస్తూ ఉంటాము, సో అవి అన్నీ కొంచెం జాగ్రత్తగా ఉండండి. అండ్ నేను అయితే ప్లీట్స్ పెట్టేశాను. ప్లీట్స్ పెట్టేసిన తర్వాత నార్మల్గా ఒక పిన్తో సెక్యూర్ చేసేసుకున్నా. దాని తర్వాత ఇటు సైడ్ మిగతాది ఎక్సెస్ శారీ అన్నది ఉంటుంది కదా, దాన్ని కూడా నీట్గా లోపలికి టక్ చేసేసుకోండి. అండ్ కమింగ్ టు ద నాట్, నాట్ని అయితే ఇప్పుడు మీకు మరీ ఇప్పుడు టైట్గా అయిపోయిందా లేదు లూజ్గా ఉన్నదా అన్నది ఒకసారి చూసుకోండి. అండ్ ఇప్పుడు మనకి వన్ అనదర్ సైడ్ లూజ్గా వదిలి ఉంది కదా, దాన్ని తీసుకెళ్ళి బ్యాక్ సైడ్ మనం పళ్ళు ఉంది కదా లైక్ అనదర్ సైడ్ నుంచి తీసుకొచ్చిన పళ్ళుకి పిన్ చేసేసుకోండి.
సో మొత్తం మనం అన్ని పిన్స్తో సెక్యూర్ చేసేసుకున్నాం. ఇంకా ఎటు వైపు నుంచి జారిపోయిద్ది ఆర్ ఏదైనా లూజ్ అయ్యిద్ది అన్న ప్రాబ్లం కూడా ఉండదు. చాలా నీట్గా ఉంటుంది. అండ్ దీని మీద మీకు నచ్చిన హెయిర్ స్టైల్ సెట్ చేసుకోండి. నేనైతే హాఫ్ బన్ వేసుకున్నా, లూజ్ హెయిర్ స్టైల్ పెట్టాను, అన్నీ చాలా బాగా సెట్ అయ్యాయి. లుక్ అయితే చాలా బాగా డిఫరెంట్గా ఉంది. హోప్ మీ అందరికీ కూడా నచ్చిద్ది అనుకుంటున్నాను. సో నా ఫైనల్ లుక్ చూడండి. నేను పిక్స్ అన్నీ కూడా యాడ్ చేశాను వెనకాల. డోంట్ మిస్ దెమ్ ఆల్.